ইয়া হঅদে আঁর ফোয়ারে মাদ্রাসাত দিলে ইতে হাইবো হত্তুন? ইতারে ভাত ফানি হত্তু দিয়ুম, খরচ হত্তু দিয়ুম, এন হঅদে আছে না নাই? তইলে আঁরার ইমান দুর্বল অই গিয়ে দে বা। তইলে ফোয়া ইবা মাদ্রাসাত ভর্তি গরাই দঅন অনর হাম, ইতার রিজিকর ব্যবস্থা গরন হার হাম? লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর। এ বিশ্বাস আছে না? আত তুলি হন, হাত আছে চাই, মুসলমান বুলি হন। বিশ্বাস ইয়ান আছে না? এ বিশ্বাস রাখিয়েনে ইয়ান দি এ জানুয়ারি আইজো স্টার্ট দিয়ে দে মাত্র, কিতাবপত্র কিনি আনি, হউগ্গা নুরানি প্রশিক্ষণপ্রাপ্ত শিক্ষক নিয়োগ দিয়েনে, এ মাদ্রাসান অনরা অকেজো ফেলাই ন রাখি চালু গইত্তে রাজি আছন না ভাইয়ল? আত তুলি হন, আত তুলি হন, আছন না, রাজি আছন না? কিয়া জানন না? যেডে এডে ফোয়া দিলে আলেম ন অইবো। সুন্নির ফোয়া সুন্নি মাদ্রাসাত দঅন ফরিবো। কি হন আদ্দা? হডে দিয়া ফরিবো? আঁর বদ্দা যুদ্ধ গরে দিন লানো না বোন। আঁরা। ও ভাইয়ল, বাফও সুন্নি, দাদাও সুন্নি, নানাও সুন্নি, 14 গুষ্টি সুন্নি। ফোয়া দেদ্দে বদ আকিদার মাদ্রাসাত। ঠিক কিনা মাতো না? ফোয়া ইবা অনল্লা 4 দিন্না ভাতিও ন দিবো, 40 দিন্না ন দিবো, বছরিও ন দিবো, ঠিক কিনা মাতো না? জানাজার পরে দোয়া ন গরিবো, তলকিন ন দিবো, জিয়ারতত্তুন অনরে মাহরুম রাখিবো, নাউজুবিল্লাহ। যদি ফোয়ারে সুন্নি মাদ্রাসাত দিলে, 4 দিন্না ভাতিয়ে, 40 দিন্না বছরি অনর গরিবো। ইয়া তো জিয়ারতর দরকার নাই, হদ্দে ইবা যা হামাইয়ে সোয়াব ইল্লে কবর গইল্লে। এডে আঁই উত্তু ফাটাইলে ইসালে সোয়াব গইল্লে, উসুলর সোয়াব গইল্লে যাইবো না। এন হদ্দে মুলি হদুন আছে না নাই? ও ফন্না গুনা ন ফরে দে তারে ফইল্লে কি এন হইতে ন বা? আজি ইসালে সোয়াব উসুলর সোয়াবর পার্থক্য হইন্নে রে। মা মানাল উসুল ওয়াল ইসাল। ইয়ান হইন্নে রে, ইবা হদ্দে ইসালে সোয়াব নাই। আল্লাহ বুঝিবার তৌফিক দান গরক, আমিন হঅ না। সুন্নি মাদ্রাসাত ফোয়া দিবেন, ইবা আঁর নবীরে সালাতু সালাম দিবো থিয়াই। ও বা, কিনা মাতা, কার কি দিবো দে বা? আঁর নবীরে থিয়াই সালাম দিবো। আঁর নবীরে থিয়াইয়েনে আঁর নবীর দুরূদ শরীফ ফরিবো। হডে দিলে? ডঁর গরি হঅ, কি মাদ্রাসাত হঅ? ইয়ান দিলেও এনে নুরানি দিবেন, সুন্নি নুরানি। হঅ না সুন্নি? কি হন আদ্দা? সুন্নি উগ্গা লাগাই দিয়া ফরিবো, ইয়া সুন্নি নুরানি। ইয়া জুরানি, ইয়া তো নুরানি নঅ। সুন্নি নুরানি। রাজি আছন না অনরা? এবতেদায়ী প্রাথমিক শিক্ষা ফলরে দিয়া ফরিবো। তো ইয়া আঁরারে আরো হদ্দে ভাই, আঁর বদ্দারে হর, আঁর ভাই মৌলানা সাব কি নাম? জাহাঙ্গীর আলম। প্রভাষক অবা। প্রভাষক মানে এত সহজ ব্যাপার নঅ। এ যুগল্লাই এ পোস্টত ঢুকন বউত কঠিন মুশকিল। হত ফল হষ্ট ফার। আল্লাহ আঁর ভাইয়রে কবুল গরক দিরি। আমিন হঅ না বা। তে এই ইতারা হইতারে ইয়া। আর কি হইলাম দে? আর কান কি হইতো চাই ফান লাগে। হায় রে। যাক, আল্লাহ বউনরে কবুল গরক, আমিন হঅ না। সুন্নি মাদ্রাসাত ফরাইয়ে দে আজিয়া সুন্নিয়তর হতা হর। ঠিক কিনা মাতো না বা? সুন্নিয়ত হারে হঅ জানন না? कुरान और हदीस का सही ताबीर का नाम सुन्नियत है। কোরআন এবং হাদিসর সহি তাবিরর নাম, তাবিলর নামই সুন্নিয়ত। ডঁর গরি ফরন, সুবহানাল্লাহ। যারা কোরআন হাদিসর অপব্যাখ্যা গরে, ইতা সুন্নিয়তরে জবাই গরি দি। যারা কোরআন হাদিসর সহি তাবির গরে, ইতার দ্বারা সুন্নিয়ত টিকি থাইবো। ডঁর গরি ফরন, সুবহানাল্লাহ। আঁই বুঝি দি ইয়ান। এ সুন্নিয়ত টিকাই রাইবাল্লাই সুন্নি আলেমর দরকার আছে না নাই? ইবা দিলে ইবা মিলাদ গরিবো, কিয়াম গরিবো, আঁর নবীরে থিয়াই সালাতু সালাম দিবো। নইলে বাক্কর গরি ঠেং চাই ধরিয়েনে বোয়া গরাই ফেলাইবো। অত বস। ঠিক কিনা মাতো না? রাজি আছন না? অনরা সুন্নি মাদ্রাসাত ফোয়াছা দিতে রাজি আছন না? আঁর নবীরে থিয়াই সালাম দিবো। হবা, ইতারা হদ্দে থিয়াই সালাম তো আমি হডে ফাই? হবা, মেরাজর রাতিয়া হায়াতুন নবীর ইসরা যেত্তে শুরু অর, ইসরায়ে মুস্তাফা, সাবাতা মিনান নাসসিল কতঈ, যিয়ান নস্সে কতঈর দ্বারা সাবেত। সূরা বনি ইসরাইলর মাঝে আসরা হদ্দে, আঁর নবী ইসরায়ে মুস্তাফা শুরু অইয়ে, উম্মে হানির ঘরত্তুন, আঁর নবীর চাচাতো বইন, ইবার ঘরত্তুন বাইরি, অথবা মিনাল মসজিদিল হারাম ইলাল মসজিদিল আকসা, ঠিক কিনা মাতন না? রেওয়ায়ত দুনুয়া সহি, হাদিসর দ্বারা প্রমাণ উম্মে হানির ঘরত্তুন ইসরা, আয়াত কোরআনর দ্বারা প্রমাণ ইসরা, মসজিদে হারামত্তুন প্রমাণ, দুনান সহি। ততবিক কিভাবে দিবেন? হদ্দে ন, আঁর নবী ফইল্লা উম্মে হানির বাড়িত আছিল। এত্তুন আঁর নবীরে হেরম কাবা নিয়ে, ইয়ান দিত্তুন বাইতুল মুকাদ্দাস নিয়ে, ঠিক আছে? সুবহানাল্লাহ। অথবা হায়াতুন নবী মসজিদে হারামত আছে, মসজিদে হারামত আছিল, এত্তুন উম্মে হানির বাড়িত আইন্যে, ইয়ান দিত্তুন ফিলিস্তিন নিগিয়ে। সুতরাং আর হনো কিনে এতেরাজ নাই। যাইবার সমত মাঝে, ফথর মাঝে হযরতে মুসা আলাইহিস সালাম লই দেখা অইয়ে নে ন অয়? অইছে কি না মাতো কা? মুসলিম শরীফর হাদিস। আঁর নবী উঅরে, মেডির ভিতর হন? এক্কা মাতন না বা। মুসা আলাইহিস সালাম, ইন্নাল্লাহা হাররামা আলাল আরদি আন তাকুলা আজসাদাল আম্বিয়া। আল্লায় নবী অলর বডি হঅনরে জমিনর উঅর হারাম গরি দিয়ে। সুবহানাল্লাহ, হঅ না? ইবার রেওয়ায়েত ঠিক আছে। আল্লামা শিহাবুদ্দিন কালিউবি, কালিউবি শরীফর মাঝে লেখেদ্দে একখান আজিবা নুক্তা লেইক্কে, আর মতো তারা ফইজ্জে বলে আছে মত। ইয়া ন ফরাইন দরসি কিতাব নাই, কালিউবি শরীফ আরবির উঅর। এডে লেখেদ্দে 10 প্রকারর মানুষ মারা গেলে ইতারার বডি ন ফচে ন গলে, যেন আছে এন অক্ষত থাই যাগই। যেন আছে এন অক্ষত। এত্তুন 1 নম্বর অইলদে আল আম্বিয়া, 1 নম্বর নবী অল, 2 নম্বর সুম্মা শুহাদা, 2 নম্বর অইলদে শহীদ অল। শহীদ অলর বডি যেডে যেডে হাডা ছিরা ফরি লইয়ে দাফন অইয়ে, এডে ইতারার অক্ষত এখনো আছে। বাল আহইয়াউ ওয়ালাকিন লা আবাইয়ুল। 3 নম্বর অইলদে ওয়া হামিলুল কোরআন। হামিলুল কোরআন মানি হাফেজুল কোরআন, যারা কোরআনরে কি গরে, সিনাত লই বহন গরে। 3 বছর, 4 বছর হেফজখানা যাইয়েনে কোরআন শরীফ সিনার মাঝে যে ফোয়া গাঁথি লইয়ে, ইবা যদি আহলে সুন্নাত ওয়াল জামাতর আকিদা সম্পন্ন হাফেজ ইবা, ইবার বডিও ন ফচিবো, ন গলিবো। আর এক্কা ডঁর গরি হঅ না বা। আল্লামা ইমামে দাইলামি মুসনাদুল ফেরদৌসর ভিতর উগ্গা রেওয়ায়েত আইন্যে, হাফেজে কোরআনরে যেত্তে দাফন গরায়, যেত্তে হাফেজে কোরআন দাফন অয়, আল্লাহ বলে ডাক মারে, ইয়া আরদু লা তাকুলি লাহমাহু। এ জমিন, আজিয়া হাফেজ আব্দুল করিমর বডি ন হাইয়ো। লা তাকুলি লাহমাহু। ও জমিন, আজিয়া অমুক হাফেজর বডি তুই ন হাইয়ো। জমিনে উয়ারে উয়ারে উত্তর দে দে, কাইফা আকুলু লাহমাহু। আল্লাহ, আঁই জমিন ইতার বডি কিভাবে ভক্ষণ করব? আঁই ইতারে দাফনর পরে তাবুতর ঢাকনা চাপা দি, ওয়ারাস অল যেত্তে বনে তলকিন তলকিন দি যারগই। আঁই জমিন হাফেজে কোরআন সিনার ইক্কা নজর দি চাইলাম দে। আল্লাহ, তোর লওহে মাহফুজর 30 ফারা কোরআন ইবার সিনার ভিতরে গাঁথি রইয়ে। আরো জোরে হঅ না, সুবহানাল্লাহ। তো আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। ইয়া গাউসাল। تو زندہ ہے واللہ، تو زندہ ہے واللہ، تو زندہ ہے واللہ، تو زندہ ہے واللہ، میری چشم عالم سے چھپ جانے والی، تو زندہ ہے واللہ، تو زندہ ہے واللہ۔ আলা হযরত হদ্দে হনিক্কা ওয়াল্লাহ ওয়াল্লাহ শপথ ন গরি মদিনা শরীফ যাই গরি দি। সুবহানাল্লাহ। এ ফুরা কইল্লা হদুন নবীরে মরা মরা হদ্দুনুল্লাহ বুলি হোয়া ফরিগিয়ে দে। তোরা মরা মরা কিল্লা হদ্দে বেরেলিত? তোরা বাংলাদেশর নবী মরা মরা, নবী মেডিল্লি মিস অই গিয়ে কিল্লা হদ্দে? আঁই আহমদ রেজা সোনার মদিনা যেত্তে গিয়ি, আঁই যেত্তে দিলাম যে আলা হযরতরে আল্লাহ এলমুল ফরাসত দিয়ে। দিয়ে মাত্তর, اٹھا دو پردہ۔ ফইল্লে ইবা হই ফেলাই। اٹھا دو پردہ، دکھا دو چہرہ، اٹھاد پردہ، دکھاد چہرہ کہ نور باری حجاب میں ہے۔ زمانہ تاریک ہو رہا ہے کہ میری کب سے نقاب میں ہے۔ اٹھاد پردہ، دکھاد چہرہ، اٹھاد پردہ۔ নবী, অনর নবুয়তর ফর্দান এক্কা তুলি দঅন না এক্কা গরি। অনর নুরানি চেহারা আনোয়ারগান এক্কারে দেহাই দঅন না আঁরে। کہ نور باری حجاب میں ہے۔ নূরে বারি মানে নুরুল খালেক, ক্রিয়েটরর নূর তো ফর্দার ভিতর ঢুকি রইয়ে। সুবহানাল্লাহ। এক্কা গরি দেহাই দঅন না কিয়া? আঁই আলা হযরত মুফতি আহমদ রাজার পোখতা আকিদা تو یہ ہے، انت حی، انت حی۔ সুবহানাল্লাহ। তই কি হঅর? تو زندہ ہے واللہ۔ কসম যেডে যেডে না হা। تو زندہ ہے واللہ، تو زندہ ہے واللہ۔ বাতেল অলরে কুঠারাঘাত গইজ্জে দে আলা হযরতে تو زندہ ہے واللہ হইয়েনে। تو زندہ ہے واللہ۔ আলা হযরতর হাদায়েকে বখশিশর কালামে রজাইনে তর্জুমা গরিবার এডাম আছে নি মুলিয়র বর্তমানে? যে শেরর ভিতর সুনাতে তলমি আছে, হয়েক ভাষার শব্দ সংযোজন গরিয়েনে আঁর আলা হযরতে কালাম ফইজ্জে দে, মালা গাঁথে বা কোরআন হাদিসরে মালা গাঁথি গাঁথি গাইয়ে দে রসুলর দরবারত। ডঁর গরি ফরন, সুবহানাল্লাহ। হষ্ট অর ফল্লাইতে ফল্লাই দিয়ে, গেঁড়িয়ে দিয়ে, বাজি হতুন হত বাজি এত অঙ্ক গরি ফেলাই। হষ্ট লাভ নাই, ঠার ফাই। আল্লাহ বেয়াগ্গুনরে কবুল গরক, আমিন হঅ না। تو زندہ ہے واللہ، تو زندہ ہے واللہ، میرے چشم عالم سے چھپ جانے والے۔ صلاۃ یا رسول اللہ علیکم۔ নবী ছাড়া নাই সাহারা। আছে নি রে বাবা? বাঁচিবার পথ আছে নি নবী ছাড়া? নবী ছাড়া নাই সাহারা, জানো দুনিয়া ওয়ালা, নবী মোদের নয়ন মণি, নবী গলার মালা, নবী ছাড়া নাই সাহারা। সালাতুন ইয়া রাসূল। আল্লাহ আঁরারে বুঝিবার তৌফিক দান গরক, আমিন হন। রওজায়ে পাকত আঁর নবী জিন্দা আছে না নাই মাতন না বা? সুন্নি অলর আকিদা ইয়ান ন না? যুনে নবী জিন্দা ন বলি হর উনত্তু যাইয়েনে এডে সালাম দিয়া গো ফরের। ঠিক কি না মাতন? হজ গরিয়েনে বউনত্তু দুঁরি হডে যা ফরের। অবা, হাম গরে দে ফ্যাক্টরিত বেতন লদে হডে? অবা, ইতারে ইনে হইন্নারে। বেতন কি অবা যে যিয়ান দি হাম গরে ইয়ান দিল না? এডে ল ফল্লা। হডে, অইলে ব্যাংকত্তু চেক দিলে অর, আর নইলে যিয়ান দি বাজারত তিন রাস্তার মোড়র মাঝে ধান হাইট্টে ইতারারে, আদু ইয়ান দি সাতরু সমনি, অমুকর দোয়ান দি ইয়ান দি থিয়ে সারি ইয়ান দি বেতন দিম। তুই যদি ইমার্জেন্সি ধান হাডে দে, টিয়া খুঁজু তলে তোর এন্ডিক্কা কি মজুর আঁত্তু? ভাই, দোনো ঠিক কি রে মাতো না? আগে হাজ, ফরে কি? بعد میں اجرت۔ ফইল্যা হাজ, তারফরে না বেতন দিয়ুম, ঠিক কিনা মাতো না? আগে নামাজ ফরিবেন, তারফরে বেহেস্ত লইয়ুম দে না। ইয়া নামাজ ন ফরি বেহেস্ত লই ফেলাইতো চাই দিবে, ডেঞ্জার ন বাজি। তইলে হাম গরনর ফরে বেতন, বেতন দিবার লাইক্কা নির্দিষ্ট জাগা আছে না নাই? মক্কা শরীফ হজর আরকান, আহকাম ওয়াজিবাত, ফরাইজ গইত্তে গইত্তে হাজি অল নরম নরম অই গিয়ে। তে আল্লাহর ঘর বাইতুল্লাহত্তুন এক্কান এনগরে, এক্কান নার এক্কান আছে না নাই? ওমা কি ন মাতো কা ওমা, ইতারা ইয়া হইন্নারে ফাল্লার। না, আঁরা এডে নার হই, নাইর গিয়া হই, এডে কি হয় হনে জানে। হাতিমে কাবার উদ্দি এনগরে আছে দে ইয়ে। غور سے سن تو رضا۔ আলা হযরত হাতিমে কাবার ইয়েন্দি যাইবো দেখে দে, কাবা শরীফত্তু যিয়ান হাতিমে কাবার আদ্দাইন্না দেবালর লগত যিয়ান আছে, ইয়ান কিন্তু কাবা শরীফর অংশ। কিয়া? উম্মুল মুমিনিন মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা মানত গইজ্জে দে মক্কা শরীফর নেতৃত্ব কর্তৃত্ব যদি আঁর নবীর আতত আইয়্যে দে অয়, ঠিক কিনা মাতো না? মক্কা যদি জয়লাভ গইজ্জে দে অয়, তইলে أصلي ركعتين في الكعبة, আঁই কাবা শরীফর ভিতর হরাহাত নামাজ ফরিয়ুম। এই মানত ইয়ান ফুরা গরিবাল্লা আঁর নবীরে হইয়্যে না ন হঅ? আঁর নবী মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু আনহা ধরিয়ে দে। হদ্দে আইয়ো তলে, নিয়ে নে বলে আল্লাহর ঘরর ভিতর ন নি, ও আল্লাহর ঘরর বাআর দেহা দি আদ্দাইন্যা দেওয়াল আলা ঘর এক্কান নাই, এডে ভিতর নি। হদ্দে বলে صلي ركعتين, ইয়াত কি গরো? ইবা কিতাবুল হজ্জর মাঝে আঁর বদ্দা তারা ফরাইয়া, শরহে বেকায়ার মাঝে হাদিস ইবা আইন্নি। তো ইয়ান দি কি ফইত্তো হইয়্যে? হদ্দে আদ্দাইন্যা দেওয়াল আলা, যিয়ান আল্লাহর ঘরর হান্দাত দি আছে, ইয়ানরে বাজাইয়্যে। ইয়ান মাঝে দুই রাকাত ফরো। মা আয়েশা সিদ্দিকা হদ্দে, ইয়া রাসূলুল্লাহ, আঁই তো নজরতু, আঁই তো মানত গর্গি দে দুই রাকাত নফল নামাজ কাবা শরীফর ভিতর ফরিবার লাই। অনে কাবা শরীফর বাদি খাদিমে কাবাত কারে ফরার? আঁর নবী হদ্দে আয়েশা, মনত রাখো, মনত রাখো, ইয়ানো কাবা শরীফর অংশ। আরো জোরে হঅ না, সুবহানাল্লাহ। ইয়ানো কাবার কি? অংশ। আল্লাহ আঁরে যদি বাঁচাই রাইলে আঁই দেওয়াল ইবা তুলি কাবা শরীফর সাদর লই মিলাইয়েনে, টুরাইয়েনে ঢুকাই দি ফেলাইয়ুম। ডঁর গরি ফরন। সুবহানাল্লাহ। হতায় বউত ইক্কা গেলে বউত আত্মীয় শরহে বেকায়ার ফাতা ইবা চোগর মাঝে বাজার দেয়া, উবাইদুল্লাহ ইবনে মাসউদর। আল্লাহ আঁরারে কবুল গরক। আমিন হঅ না। আঁই কিয়ল্লা হইলাম দে হতায়? হ্যাঁ? ও নালা। হ্যাঁ। এডে বাজি ওয়াল দইন্যা আছে, এডে আরিবার কুদরত নাই। হুজুর অলর আজিয়া মজমাউল উলামা, আলেম অলর বাজার অইয়্যে আজি। আঁর তো আজি এতলা সাইড ফাড়ি হইতে গিয়ে গাই নিজেও হই ন ফারি। নইলে আঁর নির্ধারিত একটা মজমুন আছিল, আঁই সেটিং গরি রাখিলাম। সময় ন দের হইবার লাই। আল্লাহ বেয়াগ্গুনরে কবুল গরক, আমিন হঅ না। এনগরি নারা এক্কান বরাবর আছে না নাই? غور سے سن تو رضا۔ আলা হজরত ইয়ান চাই দেখের দে বলে ভৌগোলিক এরিয়া মাফি চাই। আমা ইবারে হদ্দে কম্পাস হদ্দে না? আমা কম্পাস ন তাইলে ইতারে আল্লাহ চোগর কম্পাস দিয়ে তো আল্লাহ, বেলায়েতর নজর। আমা হানে কাবাত্তু বলে এনগরি যিয়ান নাহার এক্কান আছে ফানি ফরে দে, ইয়ান হাতিমে কাবার উজু। ইয়ান খিয়াল গরি চার দে বলে ডাইরেক্ট মদিনা শরীফর উজু, আঁর নবীর রওজার উজু। আলা হজরতে বুইজ্জে দে, غور سے سن تو رضا، کعبہ سے آتی ہے صدا۔ ও আমার রওজা, ভালা গরি খিয়াল গরি চঅ না। বাইতুল্লাহর দেওয়ালর ভিতরত্তুন কি আইয়ের? মিজাবে রহমত যিয়ান এনগরি ঢুলি রইয়্যে নাহার ইয়ানে কি হর? এদিকে ভুসি পাওয়া যায়। এদিকে কি পাওয়া যায়? অথবা এদিকে ভুসির দোকান আছে, এদিকে তরকারির দোকান আছে, হইয়েনে রাস্তার মাথাত তীর উগ্গা দিয়েনে ন দে? তো এদিকে হইয়ে দে বলে তীর যিয়েদি দিয়েদি কুড়িলি কবাজি তরকারি ফাইবো না? নাকি ভিতরে যাইতে হইয়ে দে? ভাই তারা ইরে হাতুন গজে ন গলে ফাল্লার। এদিকে কি পাওয়া যায়? দেওয়ালে রেখে দে, তরমুজ পাওয়া যায়, তরমুজের আড়ত। এদিকে হইয়ে তীর ইবার মাথা বরাবর যে কুড়ার শুরু। মাইনষে ফল ন রাখিবো ওরা। তীর দে অম্বানিয়ে তীরর আঘাত গইত্তো হইয়ে দে, তীর ইবা দেহা দিয়ে দে তুই ইক্কা যাসেন ইশারা। ভিতরে গলি ভিতরে গেলে এডে আড়ত পাবি, তরমুজর আড়ত। ঠিক কিনা মাতো না? তা আলা হজরতে হদ্দে হাতিমে কাবার উত্তু থাই মিজাব রহমত আঁরে ইশারা দেদ্দে, ও আমার রওজা, কাবা তো চাই ফেলাইয়ো, এহন এক্কা গরি কাবার কাবারে চাইতো যগই। হায়রে, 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 হায়রে। کعبہ کا کعبہ روئے محمد، کعبہ کا کعبہ روئے صلی علیہ وسلم، آئے نسیمِ کوئے محمد، آئے نسیمِ کوئے محمد، صلاۃ یا۔ আল্লাহ আঁরারে কবুল গরক, আমিন হঅ না। عجب رنگ پری ہے، عجب رنگ پری ہے بہارِ مدینہ، کہ سب جنتی ہے نثارِ مدینہ۔ عجب رنگ پری ہے بہر مدینہ کہ سب جنتی ہے نثار مدینہ۔ চল রে মুসাফির মদিনার পথে, যেথা শুয়ে আছেন নবীজি মুহাম্মদ। ডঁর গরি ফরন, সুবহানাল্লাহ। ইক্কা যাইবাল্লা হর না ন হর? তইলে বুঝা যার, হাম গরিবান দে মক্কা শরীফ, আজর বেতন লইবান দে আঁর নবীর মদিনা শরীফ। হাম গরিবান দে হডে? হাজ গরিবান দে ফ্যাক্টরিত মক্কা শরীফ নি, বেতন লইবান দে আঁর নবীর নবুয়তর আতে। যা আঁর রসুলর রওজাত যা গই। সোনার মদিনাত্তুন হজর বেতন ল গই যা। হাম গরিবি মক্কা শরীফ, এডে রুহ যাইবার অইয়ে মিনা, মুজদালিফা, আরাফাত বইতে বইতে ঘামে পসিনা পসিনা অই গিয়ই। রুহ যাইবার অইয়ে নিয়ান ন ফার। হনো দিক্কে নেলি গাড়ি লইয়েনে হজর ফরাইজ সিন আদায় গরি, ওয়াজিবাতুল হজ আদায় গরি দিয়ে দে দূর। অমা দেখে দে নুরানি খুশবু মদিনা শরীফ আইয়ে। ঠিক কিনা মাতো না বা? আইয়ো, আইয়ো, উম্মত I I. হজ গরিয়স মক্কা শরীফ, বেতন লবি দে সোনার মদিনার অফিসত্তুন। ডঁর গরি ফরন, সুবহানাল্লাহ। کس چیز کی کمی ہے مولا تیری گلی میں، کس چیز کی کمی ہے مولا تیری گلی میں، دنیا تیری گلی میں، عقبیٰ تیری گلی میں۔ صلاۃ یا رسول اللہ۔ আঁর নাকর বাঁশি উগ্গুয়া বন্ধ অই গিয়ে বাজি আজি, আঁত্তু ড্রপ দন আছে। আল্লাহ বিয়ানরে কবুল গরক, আমিন হঅ না। হষ্ট অর না হনো ভাই? শেষ গরি দির, শেষ গরি দির। প্রায় 1টায় যে ন বাজে, প্রায় 12টা 43। আর 2-4-5 মিনিট, ইনশাআল্লাহ শেষ গরি দি ফেলি। আঁর ভাই অল যেত্তে বইস্যি, এত্তাল্লাই শঅরে শেষ গরি দিয়ুম। আল্লাহ বেগ্গুনরে কবুল গরক, আমিন হঅ না। আঁর হতা শেষ, বউত হতাবার্তা হইতে গেলে বউত লম্বা। আঁর নবী যারগই নে ন যারগই মাতো না বা? হত্তুন? মক্কা শরীফত্তুন যার। যাইতে আঁই গুরা হনো, আঁর নবীর এসরায়ে মুস্তাফা, মেরাজে মুস্তাফা, এরাজে মুস্তাফা। তিন মঞ্জিল আঁর নবীর মেরাজ অইয়ে। ঠিক কিনা মাতো না বা? মক্কা শরীফত্তুন বাইতুল মুকাদ্দাস, ইয়ান মাঝে বশরিয়তে মুস্তাফা সাবেত। সুবহানাল্লাহ হঅ না। আর মিনাল মসজিদিল আকসা অইতে লই ইলা সিদরাতুল মুনতাহা, নুরানিয়তে মুস্তাফা যা গরি। সুবহানাল্লাহ হঅ না। ইয়ার উদ্দি গিয়ে দে লা মকাত গিয়ে, মকাত্তুন হডে গিয়ে দে বা? মকা আছিল দে সিদরাতুল মুনতাহা বরাবর মকা, উঅর মিক্কা গিয়ে লা মকা, যেডে হনো জাগা নাই, কিছু নাই, ডান নাই, বাম নাই, ডঁর গরি ফরন, সুবহানাল্লাহ। বিজ্ঞান ফেল অই গিয়ে হঅ না, মাতন না বা? যত প্রকার বিজ্ঞানী আছে, বউত কি অই গিয়ে? ফেল অই গিয়ে গই। অ ভাই, আঁট্টা ভাই, এনে বিল্ডিংঅত উডি নিয়ার দে বেডা, হডে ফইল্লা আসমানত উডর দে। ফইল্লা আসমানত্তুন, জমিন ইয়ানত্তু ফইল্লা আসমানত যাইতে 500 বছর রাস্তা, হাদিসত আছে মেশকাতর মাঝে। 500 বছর, ইয়ানত্তু ইয়ানত যাইতে পাঁচ সাতা 3500 বছর রাস্তা। ইন লাইলাম মিনাল মসজিদ, আর লাইলানত তানবিনে বুঝার দে, অল্প সময়র ভিতর কেনগরি আগেই গই। তবে এন হরে বউত জনে হদ্দে নবীর রুহানিয়ত ভাবে মেরাজ অইয়ে দে। আঁই হইদ্দে না, নবীর মেরাজ জিসমানি। ডঁর গরি ফরন, সুবহানাল্লাহ। কিয়া বিআবদিহি হইয়ে দে বউতে জানে, আব্দুনর এতলাক, জিসিম রুহ দুনিয়া নূর এতলাক অদে আব্দুন শব্দ। আবার বা উগ্গুয়া লাগাইয়ে দে উয়া, বা ইবা হদ্দে, আঁর নবীরে বলে আঁর খোদায় আস্তাই ধরি নিয়ে হদ্দে। মা কি সুবহানাল্লাহ ন হইবেন? আবার সুবহানাল্লাজি আসরা বিআবদিহি। সুবহানাল্লাজি, ওই পবিত্র সত্তা, যিবা আঁর নবীরে সাইর গরাই, ইসরাউন মসদরত্তুন আসরা। আঁর নবীরে সাইর গরাইয়ে দে, হনিকিয়া দিন বিআবদিহির বায়ে, মুফাসসিরিনে কেরাম অলে লেখেদ্দে, বার দ্বারা বুঝা যাদ্দে, শুধু জিবরিল আছিল দে ন আঁর নবীর ফোয়ারে, ফেরেশতা অলর দল আছিল দে ন, আঁর খোদা স্বয়ং আঁর নবীর ফোয়ারে আছিল। বা লিল মুসাহাবাত। আঁর খোদা নিজে হদ্দে বন্ধু, আইয়ন, অনরে দঅত দিয়ে না লই যাইদ্দে, অনে আইয়ন আঁর ফোয়ারে। অনরে ইন্দি বাইতুল মুকাদ্দাসদি লই যাইয়ে না, লামকানত লই যাইয়ে, ইন গইতে ডঁর গরি ফরন। সুবহানাল্লাহ। ইন হইলে আঁরা বলে হরা হই আর হতা। ফন্নাইন বালা আলেমত্তু ফরানো ফরিবো না? এনগরি নিয়ে দে হনে হর? আঁর নবীরে ধরি নিয়ে দে, নিয়ে নে ন নে? তার আঁই এক্কান জ্বলন্ত এক্কান প্রমাণ দি। যারা হিজরতর হাদিস ফইরগি, খিয়াল রাইবেন। বুহারি, মুসলিম শরীফ যারা বাবুল হিজরত ফইরগি, এর উগ্গা হাদিস আছে, অনরা খিয়াল গরিবেন। আঁর নবীরে মক্কা শরীফ মদিনার মাঝদি যাই, জবলে সুর আছে না নাই, যে গর্তর ভিতরে আঁর নবীরে লইয়েনে সিদ্দিক আকবর কি আছিল? আশ্রয় লইল। তো সিদ্দিক আকবর বাইরে বলে ইক্কো যায়, ইক্কো যায়, চারিমিক্কা চার নে ন চার? মানে কাফের অল মুশরিক অল হনো আইয়্যে নে হনো। ফুরস্কার আশায় আঁর নবীরে ধরিবেল্লাই, হামলা গরিবেল্লাই। সিদ্দিক আকবর অইলদে আঁর নবীর কি? হিজরতর সঙ্গী। তই সিদ্দিক আকবরে যেত্তে চিন্তা গরের, উঁড়র উঅরে আঁর নবী সওয়ারি, উটনির উঅরে। কা মাতো না, কিয়র উঅরে? উটনির উঅরে আছে, উটনি। মাদি উঁড়র উঅরে আঁর নবী আছে, নাকা। যারগই। যাইতে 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 সিদ্দিক আকবর বলে কেনগরে আঁর নবীরে মাঝদি রাখি মরুভূমির ইক্কা মারে দুঁর একবার, ইক্কা মারে একবার দুঁর, ইক্কা যায়, ইক্কা যায়, আঁর নবী হদ্দে কইতে লাইগ্গো, নবীরে চারিমিক্কা দুঁরি আইয়্যে দে শত্রু হনো মিক্কাত্তু আইয়ের না। বেগ্গুয়া দুঁরি যেত্তে আইয়্যে দে ইয়ান আশ্বাস ফা ন যার, তহন অনরে লই সফর আরম্ভ গরি দি। সুবহানাল্লাহ হঅ না। ফিছা ফিরি ফিরি চার, ফিছা ফিরি ফিরি চার, আঁর নবী কি খিয়াল আছে না? কাফের অল আইলে এগো তলোয়ার লই আইলে গা, তুই তো টেনশন না, আল্লাহ আঁরে যাইতে হইয়্যে। আর ভালা আইলে কি আল্লাহ, আল্লাহ, আল্লাহ বলি খাইর আর কে নাই আর খোদাত্তু বড়। আঁর নবী হদ্দে আল্লাহ আঁরে যেত্তে যাইতে হইয়্যে যাইব। তে যারগই, এডে সিদ্দিক আকবর মরি যারগই, কাফের অলে আঁর নবীরে হনে কি গরিবো না? হনে আক্রমণ গরিবো না, টেনশনে মরি যারগই, আশেক দে তাল্লাই। সিদ্দিক আকবর বলে বারবার ফিছা ফিরি ফিরি চার, আঁর নবী হদ্দে, সিদ্দিক তুই কি চঅ দে ফিছা? বারবার চা, আর একবার ফুছাল্লি। সিদ্দিক তুই ফিছা কি চঅ দে? قال اتبعنا سراقة بن مالك। এত্তাবাআর ফায়েল সুরাকা। اتبعنا سراقة بن مالك। আঁরার সনদ তইল্লু, حدثنا محمد بن হযরত আঁরার হুজুর, শাইখুল হাদিস এনামুল হক সাহেব হুজুর হদ্দে, মৌলানা সাহেব, হাদিস সনদ কেনগরি ফরো, দুবুনু, ধাক্কা মারি মারি হইতো আঁরারে সনদ ফরাইবার সময়। আল্লাহ কবুল গরক, আমিন হঅ না। উস্তাদ বড় ডঁর জিনিস। হুজুর আঁরারে বুখারী শরীফ ফরাইলে, আবু দাউদ শরীফ ফরাইলে, হুজুর এক্কা ফান হাইতো বেশি। হাইলে ফ্যান্ট ন ফরিতো, ফাইজামা টাইজামা ন ফরিতো, সাদা ধুতি ফরিতো। হুজুর দুনিয়াত্তু গিয়ে, এনামুল হক সাহেব হুজুর, জামিয়ার। টুপি দিতে দু ন, নরম মিক্কা লুতা উনি রিয়ো। এনে লুঙ্গি এক্কান ফরি আইস্যে, জুতা যদি আইতে, হয়তো বাজি বাইশ্যন বেশি দিন। ইন অগুরি ফরা ফরা দে বুখারী শরীফ বাজি। ফান হাইলে, ফল হদ্দে আঁরগো কিতাব লাল অই যাইবি। আঁই হইদ্দে আঁরগো লাল অইলক। আঁর কিতাবর মাঝে আইজো হুজুরর ফানর ফিক ফরিগিয়ে দে। আবু দাউদ শরীফ, বুখারী শরীফ আইজো আছে। আঁত্তু দেইলে কান্দা নেই। হুজুর দুনিয়াত্তু গিয়ে, আল্লাহ হুজুরর মাকামরে আলা ইল্লিয়্যিনত ফোঁছাই দক। আমিন হঅ না। যাই হোক, اتبعنا سراقة بن مالك, নবীরে সুরাকা ইবনে মালেক আঁরার অনুসরণ গরের। ও নবী, সুরাকা ইবনে মালেক আইয়েনে আঁরারে ধরন ধরন, এহন তলোয়ার মারিবো, আতিক্কা হামলা গরিবো। সিদ্দিক আকবর চিন্তা গরের না ন গরের? আঁর নবী হদ্দে, لا تحزن، لا تخف يا أبا بكر। ওগো সিদ্দিক, চিন্তা ন গরিও, ভয় ন গরিও। কিয়া? الله ثالثهما। আল্লাহ আঁরার ফোয়ারে তিনজন হিসাবে আছে। আল্লাহ আঁরার ফোয়ারে তিনজন হিসাবে। ইয়ান দি তুকা হতা হইয়েনে গম গরি খিয়াল গরি। অ ভাইয়ল, যদি মক্কা শরীফত্তু মদিনা শরীফ যাইতে হিজরতর রাতিয়া সামান্য জাগার সফরত যদি আঁর নবী হদ্দে আল্লাহ আঁরা দুনুজনর ফোয়ারে আঁর খোদা আছে, সিদ্দিক আকবর টেনশন ন গরিও। যদি সামান্য সফরত من مكة المكرمة إلى المدينة المنورة, এ সামান্য সফরত যদি আঁর খোদা যদি আঁর নবীর ফোয়ারে থাকে বুলি হঅদে, এবার মসজিদে হারামত্তুন মসজিদে আকসা, এত্তুন সিদরাতুল মুনতাহা, এত্তুন লামকানত যাদ্দে আঁর খোদা কেনে আঁর নবীরে আলাদা রাখিবো, আঁর খোদা ফোয়ারে কেনে ন থাকিবো? আরো জোরে হঅ না, সুবহানাল্লাহ। এ মুলইউনি চিন্তা ন গরেদ্দে না। আরে, নবীর মেরাজ, এরাজ, ইসরা, ইন তাহকিক গরিবাল্লাই এলম আছে না? হউয়া আলমত্তুন আছে। ইন বুঝিবাল্লাই। আল্লাহ কবুল গরক, আমিন হঅ না। যেডে সামাইন্য হিজরতর জাগার মাঝে আল্লায়ে, আঁর নবী হদ্দে, আঁর আবু বকর, তুঁই মনে গরো আঁরা দূর দুইজন নিকি? আঁরার ফরে আঁর খোদা আছে। তুঁই টেনশন ন গরিও, আঁর খোদা আছে আঁরার উঅরে। তুঁই টেনশন ন গরিও, সুরাকা আঁরারে কিছু গরিত ফাইত্তো ন। এরে সুরাকা হাঁছে আইন্নেরে আঁর নবী আত তুলিন্নেরে বলে, ফারতাতামাতিল আরদু, ইরতাতামাতিল আরদু। হাদিস খুলি শোন, জমিনে বলে লিকাল্লিয়া, জমিনে গুরা সুরাকা ইবনে মালিকর ঘোড়ার ফেট ফইয্যন্ত। ये अर्द खुशी है। হ্যাঁ, এনগরিয়েনে চাবি ধইরগে দে জমিনে, ঘোড়া উদ্দা ঠেং উদ্দা মুচড়ি ফেলাদ্দে। সুরাকা বলে ডাক মারি হদ্দে, ইয়া রাসূলুল্লাহ, আঁত্তু মনে হদ্দে অনে বদদোয়া গইজ্জো ফাল্লা, আঁরে এক্কা ছাড়ি দঅন না। আঁই আর অনরে ইক্কা ন বারাইয়ুম। আবু জেহেলর ফুরস্কারল্লা ফঅল লইয়ুম। ছাড়ি দিয়ার বলে, এনে জমিন আবার তইলে বুঝা দে জমিনও মুস্তফার তাবেদার। জমিন 18,000 মখলুকাত খোদার খোদাই মুস্তফার তাবেদারি গরে। আঁরা ইনসান অলে আঁর নবীরে ন চিনিদ্দি। ঠিক কিনা মাতো না বা? তে সামাইন্য এক্কান মক্কা শরীফত্তু মদিনা শরীফর সফরর মাঝে আল্লাহ আঁর নবীরে যেডে কি ন গরে, ন ছাড়ে, মাহবুবর ফোঁয়ারা তাগিয়ে গই। এদ্দুর সফরর মাঝে আল্লাহ আঁর নবীরে গা গা ন ফাটা। মাহবুব, আসরা বিআবদি হদ্দে আঁই খোদা আছি। অনরে লই আঁই বাইতুল মুকাদ্দাস নিয়ি, এত্তু সাত আসমান পার গরাই, অনর ফেরেশানি দূর গরি গিয়াই। অনরে আঁই লামকান ফইয্যন্ত নিয়ি দে আঁই আছিলাম, ডঁর গরি ফরন। সুবহানাল্লাহ। आने वाला है महबूब मेरा, आने वाला है महबूब मेरा, अर्श कुर्सी फरिश्तों सजाओ, सर्द कर दो जहन्नम की आतश और जन्नत को दुल्हन बनाओ। सालातुन या रसूल। সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম। ऐ नामे मुहम्मद सल्ली अला, सुबहानल्लाह। दी जिसने हमारी दिल को जला, সুবহানাল্লাহ। আল্লাহ বউনরে কবুল গরক, আমিন। আঁর নবী যাইবার সত মুসা আলাইহিস সালাম লই দেখা অইয়ে না? ওই তারা লড়ি গিয়ে গই। ইয়ান দি হইলাম দে নবী অল জিন্দা নে মরা। তে এই 10 প্রকারর মাইনষ ইন্তেকাল গইল্লে ইতারার বডি মেডিয়ে অক্ষত থাকে, এন হইলাম। 1 নম্বরর মাঝে নবী অল, 2 নম্বর শহীদ অল, 3 নম্বরর মাঝে হাফেজে কোরআন। ঠিক কিনা মাতো না? 4, 5, 6 নান ন হইয়ো, 10 নম্বর যিয়ে বেশি দরহার। ওয়া মান মাতা আলা আকাইদে সুন্নাত ওয়াল জামাত। যে মাইয়্যাফোয়া মরত্তো 10 নম্বর অইলদে হার বডি ন ফসিবো দে। যে মাইয়্যাফোয়া মরত্তো আহলে সুন্নত ওয়াল জামাতর আকিদা পোষণ গরি মারা গিয়ে, ইবার বডি অক্ষত জমিনর ভিতর থাকিবো, আজিগাঁওর জমিনত। আঁই হতান ফাইয়া তো এক গম লাইগ্যে দে বা। যারা সুন্নি প্রকৃতপক্ষে আহলে সুন্নাত জামাতর মতাদর্শর উঅর থাইবো, ইতারার বডি বলে, লাশ বলে মেডির ভিতর ন ফসে। এবং আহলে সুন্নাত জামাতর আকিদার উঅর মরিলে আল্লামা আবুল কাসেম লালকাই আলাইহির রহমা, শরহ উসুল এতেকাদে আহলে সুন্নাত ওয়াল জামাত, আল্লামা আবুল কাসেম লালকাই দুই খণ্ড আঁই ঘরর মাঝে রাখি। আজিয়াত্তুন 1026 বছর আগে লিখ্যে দে কিতাব। হ বছর? 1026 বছর আগে আল্লামা আবুল কাসেম লালকাই আলাইহির রহমা। এর ভিতরে উগ্গো রেওয়ায়েত দেইলাম দে, আহলে সুন্নাত জামাতর আকিদার উঅর বলে হনো মাইয়্যাফোয়া মরত্তো মারা গেলে বলে, আল্লাহ বলে ইতারার হবরর উদ্দি, আঁর বদ্দা, ইতারা আলেম দুনুয়াই যদি উদ্দি তলকিন দিলে বলে, হবরর ভিতর বলে আল্লাহ বলে দুয়া রহমতর ফেরেস্তা ফাটাই দি। মুনকর নকিররে ছাড়ি দি। মান রব্বুকা হইলে মুনকর নকিরে, ওই তারা দুনোজনে বলে শিকায়ত দিয়া, রব্বি আল্লাহ, রব্বি আল্লাহ। ওই মুনকর নকিরে অছাড়ি দি দুনোজন দূরত্তো থিয়াই বলে, আল্লাহ কয় দে, তোরা দুনোজনরে ফাটাই দে ফেরেস্তা। ইবার হবরর উদ্দি মৌলানা আহমদ নুর আল কাদেরী সাব। আঁর ভাইয়র নাম কি নাম? মৌলানা জাহাঙ্গীর আলম আল কাদেরী, দুনু ভাইয়ে তলকিন দেননি, তলকিনর মসলা বুঝি, আর আয় আল্লাহ, তুই যে আহলে সুন্নাত জামাতর আকিদার উঅর মরিগিয়স, তোরে তলকিন দিবেল্লা কবরর ভিতরে আঁই আর দুয়া স্পেশাল ফেরেস্তা ফাঠাই দিলাম। ইয়ান উঅর এক্কান ঘটনা আছে বাজি, এন মজা দিয়ে। আল্লাহ যদি বাঁচাই রাইলে, আজিকার জমিনত হনো দিন আইলে, ইয়ান দিন আইলে আরেক্কান দিন আইলে, ইনশাআল্লাহ হইয়ুম, সময় দরকার আছে দে এতল্লা। এবার অবশ্য আঁর ইয়ান একজনে চ্যালেঞ্জ গরি, একজন আঁর মোবাইলর মাঝে হদ্দে হুজুর, আহলে সুন্নাত জামাতর আকিদার মইধ্যে বডি ন ফসে বুলি হর, এবং কবরর ভিতরে আহলে সুন্নাত সুন্নি অলরে উত্তু তলকিন দিলে ভিতরেও আল্লাহ ফেরেস্তা দুয়া ফাঠা বুলি হর তলকিন দিবেল্লাই। ফেরেস্তা উনে এন হইল বলে, উক্কিলনা লিত্তালকিন। আঁরার আল্লাহ উকিল বানাইয়ে দে তলকিন দিবেল্লাই। সুবহানাল্লাহ। এন্ডিক্কা উগ্গা ফেরেস্তা হবর ফারি উঠি। ইয়ান এক্কান রেওয়ায়ত আছে, হযরতে মুহাম্মদ বিন নসর সায়েগে এই রেওয়ায়ত বয়ান দিয়ন। ইনশাআল্লাহ আগামীতে আইলে হইয়ুম, তইলে সুন্নির কবরর মাঝে উদ্দি চলে দে ন তলকিন, কবরর ভিতরেও কি দে? আল্লাহ স্পেশাল ফেরেস্তা ফাঠাই দে দে, বদ আকিদার, নবী অলির দুশমন, মুনাফেক, বেঈমানর কবরর মাঝে উদ্দিও ন চলিবো তলকিন, ভিতরেও চলিতো ন, কাফের মুশরিকর নামে ফরি থাইবো দে, জিয়ারত ন থাইবো, ইসালে সওয়াব নাই, উসুলর সওয়াব নাই, কিচ্ছু নাই। ঠিক কি না মাতো না বা? সুন্নি অলল্লা উদ্দি আছে তলকিন? হ্যাঁ না, ভিতরেও আছে। আহলে সুন্নাত জামাতর আকিদা ইয়ান লালন গরা ফরিবো, ইয়ান এত এক্কান জিনিস, এত বড় দৌলত আকিদা ইয়ান। ঠিক কি না মাতো না বা? আনা মনত কষ্ট আইন্নে ন হনো বাজি? এদি কথা কেনে আজিয়া হই ফেলাইলাম, ইক্কা তিক্কা জাত আল্লাহ জানে। আল্লাহ বেয়াগ্গুনরে কবুল গরক, আমিন। তই এই 10 প্রকারর মাঝে কি হইলাম দে, আহলে সুন্নাত জামাতর যিবা মারা যাইবো, ইবার বডি কি ন অইবো? তই আঁই হইলাম দে, আঁর নবী যাইবার সত ইন্দি হারে লত্তাইয়ে দে ফথত। এই তেরা ডরাইয়ে দে হদ্দা আবার ইন্দি ধরি অবা আরো যাইবো ইনি হনো, ন ডরাইয়ো। শেষ 1 মিনিটর ভিতর। ইয়ান্দি মুসা আলাইহিস সালামরে দেখা অইয়ে নে ন অয়? তে কি লেইক্কে মুসলিম শরীফত? ওয়া হুয়া ইউসাল্লি কায়েমান। সুবহানাল্লাহ। ওয়া হুয়া ইউসাল্লি। হ্যাঁ, ওয়া হুয়া ইউসাল্লি কাইমান। কি গরেদ্দে? ইবা থিয়াই কেন গরেদ্দে? ওয়া হুয়া ইউসাল্লি কাইমান। কবরর মাঝে কি গরেদ্দে? না, ওয়া হুয়া ইউসাল্লি কাইমান। কাইমান ফরন না, ইউসাল্লিত্তুন। ইবা কি গরের? ওয়া হুয়া ইউসাল্লি কাইমান। কবরর মাঝে থিয়াইয়েনে কি ফরেদ্দে? এক্কা মাতন না। নামাজ ফরের হদ্দে না? আঁই নামাজ ন হইয়ুম, অনরা কি হইবেন হন? ইয়ান কিন্তু নামাজ তারিক উল্লেখ ন গরে। ইউসাল্লি সালাতুনর এক্কান দুইয়ান মানি ন। সুবহানাল্লাহ হঅ না। সালাতুনর শুধু 10, এরে হদিন আঁরা ফরাইবার ওয়া সালাতু মানি গরি দিন। ও মারে, যেদিগ্গিন মানি আছে সালাতর, এক্কান দুইয়ান ন হইদ্দিন। এত্তু এক্কান অইলদি নবীর উঅর দুরূদ শরীফ ফরন, নবীরে সালাম দন। ঠিক কি না মাতো না? হদ্দে ইয়ান্দি আঁর নবীর দেখনর উয়ারে উয়ারে মুসা আলাইহিস সালাম নামাজ ফরদ্দে ন, হায়াতুন নবীরে থিয়াইয়েনে সালাতু সালাম দেদ্দে। আরো জোরে হঅ না, সুবহানাল্লাহ। আল্লাহু আকবার। জিন্দাবাদ। অবা, তইলে ইয়ান্দিত্তু বুঝা যাদ্দে যে মুসা আলাইহিস সালাম কবরর ভিতর থিয়াইয়েনে আঁর নবীরে সালাতু সালাম দের। এই নবীরে আঁরাও থিয়াইয়েনে সালাতু সালাম দিতে রাজি আছি না? হন, আছো না বা? বউত মুহাদ্দিসিনে কেরাম অলে হাদিস ইবাত্তু টানি যদিও বা কি হইয়ে, নামাজ ফরজ হইলেও আচ্ছা, ইক্কা হইলেও হন এবারত। আঁই আগে ফর অইলেও এবারত। ইয়ান আঁই কিন্তু মূল এবারত ন হইর, তৌজিহ হিসাবে, শরহুল হাদিস হিসাবে হইয়ি দে আবার। সে মতন হাদিস অইলে হাদিসর এবারত। শরহুল হাদিসর এবার মানাল হাদিস আরবির উঅর গরা ন জানা। আঁরা বউত হাদিসর শরহুল হাদিস আরবির উঅর হই যাইগি। আঁর নবী সাব হুজুর দাম গরি না আরবি শরহুল হাদিস এক্কান হই যাইতো গই। আর এন্ডিক্কা বউত হাদিসর এবারতরে আল্লাহর রহমতে ইয়ান তৌজিহ শরহুল হাদিস আরবি এবারত দি হই বুঝিবার সুবিধার্থে। ছাত্র অলর ফরাইবার সুযোগ গরি হই। কি হন দা? আল্লাহ কবুল গরক, আমিন হঅ না। যিয়ান আঁই কি গরি, তাবিল গরি, যিয়ান তৌজিহ গরি, ইয়ান যদি মানা যদি কি, লফজান কি অইলে মুনাসাবতে তাম্মা ন থাইলে কিন্তু মানান কি আছে? মফহুম মুনাসাবতে তাম্মা আছে। এই হিসাবে আঁই শরহুল হাদিস হিসাবে এবারত ফরিত্তারে। তইলে আঁর নবীরে থিয়াইয়েনে কি দেদ্দে? হদুনে যদি ইবা নামাজ ফরর হইলে কবরত, হদে নামাজ ন এন্দি সালাত, মানে আঁর নবীর উঅরে থিয়াই দুরুদ সালাম ফরর দে, ডঁর গরি ফরন। সুবহানাল্লাহ। জানাজার নামাজ ন ফরিন নি আঁরা? এক্কা দুরুদ শরীফ ফরন, আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা মুহাম্মদ, আঁর নবী। মেরাজুন নবীর ঘটনা বেইন ন হইর আঁই। বাইতুল মুকাদ্দাস যাইয়েনে নবী বিয়াগ্গুন আইস্যে নে ন আইয়্যে? উন বললে না, আঁর নবী কি ফরাইয়্যে? সাল্লা রাকাতাইন। হ রাকাত ফরাইয়্যে দে? নফল নামাজ নাকি ফরজ নামাজ? তইলে নফল বিল জামাত ফরন্নান এ রেওয়ায়েতর দ্বারা প্রমাণ। ঠিক কি না মাতো না? এক, আঁই আরেক্কান দলিল ফাইয়্যি দে। নফল নামাজ যদি শবে বরাতত হনিকিয়া নফল নামাজ যদি হন ইমামে যদি বেগাইরে তদাই, হনে মাতো না, বেগাইরে তদাই মানি ডাকন ছাড়া। ওরা আজি আঁরা মসজিদর মাঝে নফল নামাজ জামাত চলের। আইয়্যো, আইয়্যো, আইয়্যো। আঁর বদ্দা যদি হঅ দে মাইকত, ও ভাই, আইয়্যো, আইয়্যো, আজকে নফল নামাজ জামাতর সাথে চলের, এন হই ডাকিলে ইবারে মাকরুহ হইয়্যে, হদুন ফুকাহায়ে কেরাম। যদি বেগাইরে তদাই, ডাকন ছাড়া মসজিদর মুসল্লি বউন ফিল আপ, বউনে জানাই দিবে কি শবে বরাতর রাইত, ঠিক কি না মাতো না? ডাকন ছাড়া যদি আঁর বদ্দা থিয়াই গিয়ে গই দে আল্লাহু আকবর হই, বউনে ফিছন দি একতেদা গরি ফেলাইয়্যে, তইলে জায়েজ অই গিয়ে গই, ডঁর গরি ফরন, সুবহানাল্লাহ। হতা বুঝাইত্তে কি না বাজি, হতা ইয়ান কিন্তু মজবুত। ইয়ান আবার হড় হইতে পারন না? আইচ্ছা। ইবা কিন্তু কিতাব যিবা হইর ইবা কিন্তু বর্তমানে হারা ফরা। আল ফিকহুল মুয়াসসার যিবা আছে, ইবা কিন্তু বর্তমানে কওমি মাদ্রাসাত ফরায়। এড়েও কিন্তু হতা ইয়ান কিন্তু আছে দে। এড়ে তদাই মানে ডাকন ছাড়া নফল নামাজ যদি কি ফরজ অয়, বিল জামাত ফইল্লে জায়েজ আছে। আল্লাহ কবুল গরক, আমিন হঅ না বা। তো আঁর নবী নামাজ ফরিয়ে নে ন ফরে? তো ফরিয়ে নিয়ে দেখা অপেক্ষা ন গরে না, তারপরে রওয়ানা দি যে তুয়রে গিয়ে বলে, ফেরেশতা অলে বলে, ইজ ইয়াগশা সিদরাতা, গায়াত আছে দে। ইয়ে তো হন না, ইজ ইয়াগশা সিদরাতা। ন, আইজো ক্লিয়ার ন অয়। আচ্ছা, যাক, আইবো আঁর বদ্দা। হ্যাঁ, হাফেজ ন দে তাল্লাই। আল্লাহ কবুল গরক, আমিন হঅ না। আল্লাহর ফেরেশতা অলে হঅ দে, খুদা, আজিয়া তে দেইলাম দে তোঁয়ার নবীরে তো দুলা বানাইয়া আনের দে। বাইতুল মুকাদ্দাস তো ফুরা গিয়ে নবী অল বিয়াগ্গুন আইয়েনে। ইতারা বিয়াগ্গুনরে লইয়েনে আঁর নবী অলি অলরে লই কি ফরগি? নামাজ ফরগি। তারা আসমানত ফেরেশতা হদুন আইল, আঁরাত্তু এক্কা ইবারে চাইতো মনে ন হন না? ইবারে এক্কা মুহাব্বত গরি ইবারে ইস্তেকবালিয়া জানাইতো মনে ন হন না? তে আল্লাহ হদ্দে তোরা বিয়াগ্গুন সিদরাতুল মুনতাহার ইয়ান যাইয়েনে বউন জমা অ গই, ডঁর গরি ফরন। সুবহানাল্লাহ। বিয়াগ্গুন ইয়ান কি অইয়্যে? আল খাসায়েসুল কুবরা, আল্লামা জালালউদ্দিন সুয়ুতী লেখেন দে হাদিস আনের, ইস্তাযানাতিল মালাইকাতু আন তুসাল্লিমা আলান নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ফেরেশতা অলে হদ্দে আল্লাহ রে, আসমানত আজি আঁরারে যে যার যিয়ান দি ডিউটি দিয়ুস, ডিউটি বেগ্গিন ফেলাই আল্লাহ, আজিয়া তোঁয়ার নবী আসমান বাই আইয়্যের বুলি হর, আঁরা ইবারে এক্কা গরি সালাতু সালাম দিয়ুম গই। আল্লাহ হদ্দে যঅ বিয়াগ্গুনরে ছুটি, আঁর নবীর লই মুলাকাত গরো গই, ঠিক কি না মাতো না? তে মুলাকাত গরি গরি এন্দে আঁর নবীরে তিয়া গরাইয়্যে নে ন গরা? তইলে উগ্গা ফেস বাইজ্জো বাজি। আঁর নবী যার মাঝে বুরাকর সফর বন্ধ গরাইয়্যে, ঠিক কি না মাতো না? বন্ধ কিল্লা গরি দে? ইয়ান এক্কান নুক্তা আছে। ও বুরাক, তোর সফর শেষ। ও জিবরিল, তোঁয়ার সফর শেষ। কিয়া? জমিনওয়ালা যেন আজ্জু ফুরা আঁর নবীরে বাইতুল মুকাদ্দাস চাইয়্যে। ইবারে যদি আনার মাঝে, গম মাঝে, অটার মাঝে, বুরাকত্তু লামাই মত্তর ফাত গরি রফরফর গরি যদি আঁই লামকান লই যাই গই দে অয়, আসমানর ফেরেশতা অলে তো আঁর নবীরে আজ্জু ফুরাই মন ভরি চাই ন ফারিবো। এতল্লা বুরাক তুঁই আঁর নবীরে লামাই দিয়ো। ডঁর গরি ফরন, সুবহানাল্লাহ। বুরাকত্তু লামাই দি ফেরেশতা অলর দিল ভরে ফান গরি আঁর নবীরে আজ্জু ফুরাই জিয়ারত গরি চাইয়্যে। ইসরাফিল আলাইহিস সালাম শিঙ্গা ফালাই গেইয়ে। হো মা রে মা, আল্লাহ কবুল গরক, আমিন হঅ না। কিয়া? আঁর নবীর চেহারা ইয়ান আল্লাহর কুদরতর জলওয়া চাইবার আইনা। খোদারি জলওয়া দেখার আয়না নবীজির চেহারা। সুবহানাল্লাহ, হঅ না বা। খোদারি জলওয়া দেখার আয়না নবীজির চেহারা। খোদারি জলওয়া দেখার আয়না নবীজির চেহারা। খোদারি জলওয়া দেখার আয়না নবীজির চেহারা। সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম। দুজাহানে দিতে হবে আমারি পরিচয়, দুজাহানে কি যে হবে আমারি পরিচয়, প্রিয় নবীর গোলামি ছাড়া অন্য কিছু নয়। আল্লাহ বেয়াগ্গুনরে কবুল গরক, আমিন হন। আঁই হতা বউত হই ফেলাই বাজি। ইনর ভিতর মেরাজে মুস্তাফা, এরাজে মুস্তাফা, ইসরায়ে মুস্তাফার ভিতর বউত হেকমত আজিম আছে। ইন হনো আঁর দ্বারা বয়ান গরন সম্ভব ন। আঁর বদ্দা তারা যারা উলামায়ে কেরাম আজিয়া তশরিফ ফরমাছন, ইতারা বউন হইলে ইন ফুরাইবার হনো সুযোগ। আঁরে যদি অনরা হোয়ার দন দে অনে ইসরা লই হন, আঁর বদ্দা মেরাজ লই হক, আঁর ভাই জাহাঙ্গীর আলম সাবে এরাজ লই হক, লামকান লই। তইলে ইন যদি গাড়ি কিতাব তে গাড়ি এনে যদি হই দেও বাজি, একজনে তো দুদিন দুদিন লাইবো হইতে, ঠিক কিনা মাতো না? ইন ফুরাতে জিনিস ন, এতল্লাই আল্লায় সুবহান ব্যবহার গইজ্জে দে, সুবহান যেডে এডে ব্যবহার ন গরে। কিয়া? হনো এক্কান আশ্চর্য কিছু ঘটিলে ইয়ান দে আল্লাহ কি ব্যবহার গরে? তে আল্লাহ তো, আল্লাহ হদ্দে বন্দা, মেরাজে মুস্তাফা, এরাজে মুস্তাফা, ইসরায়ে মুস্তাফা, ইয়ান তোরাত্তু আশ্চর্য লাইগ্যে দে, তোরার আগদ্দি আঁই খোদা তার বেশি আশ্চর্য লাইগ্যে। এতল্লাই সুবহান ব্যবহার গরি দে, ডঁর গরি ফরন। সুবহান। তোরাত্তু বড় আঁত্তু আরো বেশি আশ্চর্য লাইগ্যে, এ নবী, এ মক্কা শরীফত এদিন জাগা সফর গরি, সাত আসমান ভেদ গরি, এনে লামকানত কেনে আইত ফারি। আঁত্তু আরো বেশি আশ্চর্য লাইগ্যে আঁর নবীর সফর ইয়ান। ডঁর গরি ফরন। সুবহানাল্লাহ। আঁর খোদা 1 সেকেন্ডর লাই জুদা ন আছিল বুলি হদ্দে। বিআবদিহির ইশারাতুন নসর দ্বারা বুঝাদ্দে, উসুলর কায়দায় হদ্দে। আল্লাহ আঁরারে বুঝিবার তৌফিক দান গরক, আমিন। এ রাতিয়া যে ফাঁচ ওয়াক্ত নামাজ উম্মতে মুহাম্মদিল্লা আইন্যে উপহার হিসাবে ফইত্তে রাজি আছন না? ওই শয়তানে ন মাতর দে বার, ফইত্তে রাজি আছন না? নামাজ ইয়ান ফইত্তে রাজি আছন না? লামকানে যে আল্লায় আঁর নবীরে সালাম দিয়ে নে ন দে? আত্তাহিয়াতু লিল্লাহি ওয়াস সালাওয়াতু ওয়াত তাইয়্যিবাত, আসসালামু আলাইকা। ও নবী, অনরে সালাম। ও নবী, অনরে সালাম হইয়েরে আঁর নবী হদ্দে, খোদা, অনে আঁরে যেত্তে সালাম দিয়ন, ইবা আঁই গা গা ন লইয়ুম। আসসালামু আলাইনা। আসসালামু আলাইয়া ন হই। না হই, জামে মুতাকাল্লিমর জমির ব্যবহার গরি, উম্মত অলরে এডে গলাই ফেলাইয়ে আঁর নবী, ডঁর গরি ফরন। সুবহানাল্লাহ। শুধু উম্মত অলরে ঢুকাইয়ে দে না, ওয়া আলা ইবাদিল্লাহিস সালিহিন। আঁর উম্মতর যেদুন ওলি আছে, ইতারার উঅরেও সালাম। এতল্লাই আত্তাহিয়া নামাজর মাঝে অনরা ফরন না? ও মা, ইতারা ন ফরে ফাল্লার বাজি। ফরন দে কেন হন, আসসালামু আলাইকা আইয়ুহান নবী। ইয়ে মানে কেন দে, ও নবী অনরে। নামাজ হাল্লাই? আরো হ, নামাজ হাল্লাই? এডে কিয়ারে শরিক গরা যাইবো না? ইন তো আল্লাল্লাই ফরিদ্দে না। সুবহান রব্বিয়াল আলা হইলেও আল্লাল্লাই, সুবহান রব্বিয়াল আজিম হইলেও আল্লাল্লাই, কওমা হইলেও আল্লাল্লাই, জলসা হইলেও আল্লাল্লাই, আত্তাহিয়া হইলেও আল্লাল্লাই, ওয়াত তাইয়্যিবাত হইলেও আল্লাল্লাই। কি হন অনরা? বেইন আল্লাল্লাই। তই ও খোদা, ওয়াত তাইয়্যিবাত বরাবর যাইয়েরে মুসল্লি বই থাকি বলে, খোদা এবার কবুল গরো না। আল্লাহ হদ্দে কবুল ন গরি সহজে। তোর কবুলিয়ত কা দরওয়াজা বাতাতা হুঁ। ও বান্দা, কবুল কেন গরি আঁই তোরে ফথ দেহাই, ইয়ান কি? আঁর নবীরে উগ্গা হোঁতাই সালাম দে। হোঁতাই সালাম দনর উয়ার উয়ার তোর নামাজ, রুকু, সইজদা, জলসা বিয়াগ্গিন কবুল। ডঁর গরি ফরন, সুবহানাল্লাহ। শুধু নবীরে দিলে ন অইবো। তোরও ল সালাম, আঁর নবীর উম্মতর ওলি অলরে সালাম দে। আজি যে ওলিরে নামাজর ভিতর কি দিয়া ফরের? ওয়া আলা ইবাদিল্লাহিস সালিহিন। সালিহিন মানে গাউসে আজম, সালিহিন মানে গরিবে নওয়াজ, সালিহিন মানে শাহেনশাহ সিকন্দর, সালিহিন মানে আলী শের হুজুর কেবলা। ঠিক কিনা মাতো না? সালিহিন মানে শাহ আমানত, শাহ বদর, শাহ সানা আউলিয়া, মোহসেন আউলিয়া, ইয়াসিন আউলিয়া, আমিরুল আউলিয়া, আলা হযরত। ঠিক কিনা মাতো না বা? এই আইম্মে সিহাহ সিত্তা, আইম্মে আরবাউন সালিহিনর ভিতর গইল্লে আছে। তো ওলি অলরে যেডে সালাম দিয়া ফরের নামাজর ভিতরে, এই ইমাম সাব মসজিদত্তু বাইর অইয়েনে ওলির বিরুদ্ধে হতা কেন হইত ফারে? ও মা, কি ইতারা ন মাতে কা? যে ইমামত্তুন নামাজর ভিতর ওলিরে কি দিয়া ফরের? এই ইমাম মসজিদত্তু বাইর অইয়েনে ওলির বিরুদ্ধে হতা হর। ইবা কি ইমাম আছে না বা? ইবা কি খতিব আছে না? আল্লাহ আঁরারে কিয়ামত পর্যন্ত সালাম দিবার পেয়ারা নবীরে তৌফিক দান গরক, আমিন। এই ফাঁচ ওয়াক্ত নামাজ ফইত্তে রাজি আছন না বাজি? আত তুলি হন চাই হারা হারা আছন এক্কা বিয়াগ্গুন। বিয়াগ্গুন রাজি আছন না? তো ইয়ান ন ফানে আজিয়ার এদ্দিনর মাহফিলে এক্কা নামাজ যাইতো। 365 দিন 65 রাইত ঘুম যাইতো লাইগবো দে, হোঁতাই এত্ত এত্ত রাইত ইন হডে যাইবো? আজিয়ার শুধু এই মাহফিলর কারণে নামাজ গিয়ে দে ইয়ান ন হঅ ফান। এখন মোবাইল আছে, অ্যালার্ম আছে, আওয়াজ দিলে মাত্র নামাজর লাই উডি যাইতো ফারে, ঠিক কিনা মাতো না বা? আল্লাহ প্রত্যেকরে ফাঁচ ওয়াক্ত নামাজ ফরিবার তৌফিক দান গরক, আমিন। শুরুত দিও দুরূদ শরীফ ফরি, লাস্টত দি এক্কা দুরূদ শরীফ ফরি কিয়াম গরি দিম এহন। সালাতুন ইয়া রাসূলুল্লাহ হাবিবাল্লাহ আলাইকুম, সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম। سرکار دو عالم کا میلاد مناتے ہیں، ایک زندہ حقیقت کا احساس دلاتے ہیں۔ صلاۃ یا رسول اللہ علیکم۔ বাস ভাইয়ল, হতা শেষ। আল্লামা হাসান বসরি হইল দে আবদাল ন তাইলে কি শেষ অই যাইবোই আমার দুনিয়া? এই আঁর হতা জোর গেলাম দে ইয়ানদি। আলেম ন তাইলে মানুষ কি অই যাইবোই? চাইর ঠেঙ্গা জানোয়ারর নান অই যাইবোই। ওলি ন তাইলে গুনাগার ধ্বংস অই যাইবোই। এদ্দুর হইলাম দে না? ওয়ালাউলা সুলতানু, যদি ন্যায় বিচারক শাসক ন তাইতো, ন্যায় বিচারক ন তাইলে, লা আহালাকান নাসু বাদুহুম বাজান, মাইনষে মাইনষরে ধ্বংস গরি ফেলাইবো। ন্যায় বিচারক যদি ন তাইলে আদেল, সুলতানে আদেল ন্যায় বিচারক দেশর মাঝে ন তাইলে একজন আরজনরে কি গরি ফেলাইবো? ইয়া ধ্বংস গরি ফেলা, দেখাই ফেলা, ধরো না, একজন আরজনরে। মাতো না বাজি, মনত কষ্ট ন আইন্নুন। শেষ ইয়ান, ওয়ালাউলাল হুমাকাউ লাখারাবাতিদ দুনিয়া। বেকুব মানুষ যদি সহজ সরল মানুষ ন তাইলে দুনিয়া ধ্বংস অই যাইবো, নষ্ট অই যাইবো। ঠিক কিনা মাতো না? ইয়ান হুমাকা, আহমকত্তুন, ইয়ান বেকুব মানুষ সহজ সরল। যারা আল্লাহর ওলি অল মজজুব অল আছে, ঠিক কিনা মাতো না? যারা দুনিয়ার লাথি মারগি, এইরকম, ওয়ালাউলাল হুমাকাউ লাখারাবাতিদ দুনিয়া। যদি সহজ সরল মানুষ ন তাইলে দুনিয়া ন তাইবো। কারণ চালাক উনে কি গরিবো হইত ফারে না? সুদ খাইতে খাইতে ফেট ভরাই ফেলাই, ঘুষ খাইতে খাইতে ফেট ভরাই ফেলাই। তো মেডি হাডইন্না উগ্গা আছে দুয়া, শাক বেচি বেচি চলের দুয়া, উতে দিন ভাবিবো দে, আঁই চালাক অইয়্যে নে, ইতা সিমেটেলি জাগা লই ফেলাই কিরগি দে। উতে মেডি হাডইন্নারে বউত ভালা আছে। ইতা তো দুখ গরি শাক বেচিয়েরে হালাল রিজিক নিজেও খাইয়্যে, বউ ফোয়ারে খাবাইয়্যে। আল্লাহ, আঁই ইতার নানি চলিতাম তো বউত ভালা অইতো। আঁই মসজিদর হক হাই কিলাম দে। এতল্লাই সহজ সরল, হক হালাল খাদে এরকম বউত সরল মানুষ অল আছে না নাই? মাতো না। এতল্লা ওয়ালাউলাল হুমাকাউ লাখারাবাতিদ দুনিয়া, দুনিয়া ধ্বংস অই যাইবোই। ওয়ালাউলার রিহু, যদি বাতাস ন তাইলে আল্লাহর দেওয়া বাতাস ইবা, দুনিয়া দুর্গন্ধ অই কি অই যাইতোই? নষ্ট অই যাইতো, গন্ধ অই নষ্ট অই যাইতো, মানুষ অলর পরিবেশ দূষণ অই যাইতোগই। হযরত হাসান বসরির কওল আঁত্তু বেশি ভালা লাইগ্যে। এতল্লা ইবা তুলি লই দি। আঁর শুরুর দি হতা ইয়ান লইয়েনে বুনিয়াদ রাক্কে দি বিষয়বস্তু ইয়ানর উঅরে, কি আঁত্তু টার্গেট আছিল দে মহল্লুল ইস্তেহাস আছিল দে কি, আলেম অলর এক্কা ফজাইল বয়ান গরন। ঠিক কিনা মাতো না? যেহেতু এন্দে এক্কান দ্বীনি প্রতিষ্ঠানর দরকার আছে না নাই অবা? আছে না, মাতো না বা? মান ইস্তাকবালাল উলামা ফাকাদ ইস্তাকবালানি। আঁর নবী হদ্দে ভালা আলেমরে সম্মান গরন মানে আঁরে সম্মান গরি। ইস্তাকবালা মানে আজ্জামা হন না। হন উগ্গা ভালা আলেমরে সম্মান গরন মানে ফাকাদ আজ্জামানি, আঁই নবীরে সম্মান গরি দে। আর যিবা আঁই নবী, কি গরি? আঁই নবীরে সম্মান গরি। আর আঁই নবীর ফোঁয়ারে যিবা বইস্যে, আলেমর ফোঁয়ারে, মান জালাসাল উলামা ফাকাদ জালাসানি। যিবা আলেমর ফোঁয়ারে বইস্যে, ভালা আলেম, ইবা আঁর ফোঁয়ারে বইস্যে। যিবা আঁই নবীর ফোঁয়ারে বইস্যে, ফাকাদ জালাসা রব্বি, ইবা আঁর খোদার ফোঁয়ারে বইস্যে দে। মোস্তফার বৈঠকত বইয়ন মানে খোদার বৈঠকত বইয়ন। জালসাতুন নবী হিয়া জালসাতুল্লাহি তাবারাকা ওয়া তাআলা। ইয়ান শরহুল হাদিস, কনজুল উম্মালর ভিতরে হাদিস আছে। প্রায় 50-60 ভলিউমর কিতাব, 46,000 উঅরে হাদিস আছে রে। আল্লাহ আঁরারে বুঝিবার তৌফিক দান গরক, আমিন। আঁর নবীরে উগ্গা সালাম দি মহব্বত গরি। ইয়া নবী সালাম আলাইকা, ইয়া রাসূল। আর দো, আর দো। সালাম, আর দো। সালাওয়াতুল্লাহ আলে নবী, আসহাবে নবী, اور شہدائے کرام، گل باغِ رسالت پھیلا، مصطفیٰ جانے شمع بزمِ ہدایت، ইমামে আজম গাউসে আজম খাজা গরিবে নওয়াজ 24 কোটি আকতাব তাহির সাবির শাহ আলা হযরত সদরুল ফাজিল আল্লামা গাজী শেরে বাংলা, اور আইম্মায়ে আহলে সুন্নত پہ لاکھوں شمع بزم ہدایت، بلغ العلا بكماله، كشف الدجى بجماله، حسنت جميع خصاله، صلوا عليه وآله. যাই হোক, স্টেজর ইক্কা চেয়ারা ফিরাই, অনে একটু সামনে আই যনগই, হাঁদে হাঁদ মিলাই। হাঁদে হাঁদ বুইজ্জন না? হাঁদার লই হাঁদা মিলাইয়েনে, প্যান্ডেলর ইক্কা চেয়ারা ফিরাইয়েনে, অনরা বইয়ন, মাঝদি 4-5 আঙ্গুল ফরিমাণ জাগা ফাঁকা রাখন হষ্ট গরি। কমিটির ভাই অল যেন আঁড়িয়েনে তবরুক্কিন দিত ফারে ফান অনরারে। অনে এক্কেনি গরিয়েনে, হাতার অই যনগই, হাঁদে হাঁদ মিলাইয়েনে। ডানে বামে চাইলে সুজা অই যাইবো ইনশাআল্লাহ। এক্কা হাতার অই যনগই তাড়াতাড়ি। অ ভাই, এক্কা তুলি দন, উর্মি কিক্কেনে তুলি দন, মাইকম্যান হডে? অনে এক্কা হাঁদে হাঁদ মিলাইয়েনে বই যনগই এক্কা মেহেরবানি গরি। যারা বাইরে আছেন আপনারা ভিতরে, আপনারাও আমাদের মাহফিলের, এই মাহফিলের শ্রোতা মণ্ডলী, আপনারা বাইরে থাকবেন না, দয়া করে ভিতরে চলে আসুন। আপনাদের জন্য মাহফিল পরিচালনা কমিটির ভাইয়েরা পর্যাপ্ত তবরুকের ব্যবস্থা করেছেন, ফাতিহা শরীফ হয়েছে। এলাকার ময় মুরব্বীদের জন্য সবাই দোয়া করবেন। লাইন, অনে এক্কা line by line অই যনগই, হাঁদে হাঁদ মিলাইয়ে নিলে অর। হাঁদে হাঁদ মিলাইয়েনে মাঝদি এক্কা জাগা ফাঁকা রাইক্কন, আঁর ভাই এলা আঁড়ি আঁড়ি দিত ফারে ফান। আঁর ভাই আব্দুল শুকুর ভাই হডে আছে নে? শুকুর ভাই, আব্দুল শুকুর ভাইরে হইদ্দে, তাড়াতাড়ি দি ফেলন। তবরুক্কিন এক্কা গরি দ্রুত দি ফেলন, কেন আঁই 1 মিনিট এক্কা জিকির গরি, জিকিরর পাশাপাশি দ্রুত দি ফেলন। বিসমিল্লাহির রহমানির রহিম। লা ইলাহা, লা ইলাহা। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা, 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 লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। বিসমিল্লাহির রহমানির রহিম। ইল্লাল্লাহ, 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 ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। বিসমিল্লাহির রহমানির রহিম। আল্লাহু, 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 আল্লাহু। লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। দোয়া গরিবেন, বিশেষ গরি প্রবাসী ভাই মোহাম্মদ আবু সিদ্দিক, মোহাম্মদ নাসিম, মোহাম্মদ ইরফান, ইরহান, ফারহাদ, সাজ্জাদ, তারপরে আর কি কি দিয়ে টাল গরি, সেলিম, ওয়াহিদ, রুবেল, নয়ন, ইদ্রিস, মোহাম্মদ নাসির, নাজিম, সাদ্দাম, আব্দুল হানিফ, আব্দুল হালিম, আব্দুল কাদের, মোহাম্মদ রিফন, মোহাম্মদ কামাল, গিয়াসউদ্দিন, মোহাম্মদ সোহেল, মোহাম্মদ দিদার, মোহাম্মদ ইয়ার মোহাম্মদ, ইয়ার মাহমুদ, আব্দুর রহিম, মোহাম্মদ জাহেদ, সাদ্দাম হোসাইন রুবেল, শফি আলম, ইস্কান্দার, ইউসুফ মাহমুদ, মোহাম্মদ নূর, মোহাম্মদ ছোটন, আব্দুল আজিজ, মোহাম্মদ কুসুম, মোহাম্মদ নাসির, মোহাম্মদ আবু নাসের মানি, মোহাম্মদ আবির, যারা আছে প্রবাসী অলর নাম দিয়ে আঁই, ভাই অলর নাম মন ছোড গরিবে তাল্লা দিয়ে যে তাই বোনর নাম ধরগি। আরো যারা যারা প্রবাসী অলর নাম দিন ন ফারে, তারাল্লাই দোয়া গরিবেন। বিশেষ গরি আবু তাহের না, আলী আকবর। কি? আলী আকবর এক্কা দোয়া চাই, অসুস্থ দে, দোয়া গরিবেন। তই আঁই আঁর বাদ্দা তারা দি ফেলাই দোয়া গরিবেন, যেহেতু আঁই মুসাফির হিসাবে তাল্লাই যাই। আচ্ছা, আচ্ছা। দোয়া গরিগুন, আল্লাহ ওলামায়ে আহলে সুন্নতরে আল্লাহ যেন ইয়া যেন ঐক্যবদ্ধ আছে, মৃত্যুর আগ পর্যন্ত যেন ঐক্যবদ্ধ মার ফোয়ান্নারে মিলি জুলি তাইতারা ফান তৌফিক দান গরুক, আমিন। বাংলাদেশত যেন সুন্নিয়তরে আল্লাহ যেন বোলবালা গরি দে দোয়া গরিবেন, এবং সংসদর মাঝে যেন আল্লাহ যেন আঁরার উগ্গা প্রার্থী যেন এক্কা সুন্নিয়তর হতা হইতে ফারে এক্কা দোয়া গরিবেন। ঠিক কিনা মাতো না বা না? অনরা রাজি আছন না বা? শুধু এডে ন, প্রত্যেক দলর মাঝে কি অল ক্যান্ডিডেট অল আছে, কিন্তু হউগ্গা সুন্নি প্রার্থী আঁরার পক্ষত্তুন সংসদত যন দরহার আছে না নাই? আছে ভাই, এক্কা দোয়া গরিবেন, আল্লাহ তারারে কামিয়াব গরুক, আমিন হন। اللهم آمين. مولاي صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. আসলে আঁই অসুস্থ, এতক্ষণ আঁর মধ্যে তারা আছে বুলিয়ে, মহব্বত গরে বুলি এতলা বসি দিল, আঁই আগে শেষ গরি দিতাম, আসলে রাইত কি। আঁর ভাই জাফর ব্রাদার্সর ইউনুস ভাই আছে দে, ইউনুস ভাই সহ তারা আঁর ভাই আবু শাকুর তারা আরো যারা আছে, বিয়রে সার্বক্ষণিক যোগাযোগ গরি বুলি আইস্তো বাধ্য অই। اللهم آمين. مولاي صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. خذ بلطفك يا إلهي من له زاد قليل، مفلسا بالصدق يأتي عند بابك يا جليل. أنت شافي أنت كافي في مهمات الأمور. أنت ربي أنت حسبي أنت لي نعم.